อยู่พี้ โอ้โห สมควร ก็บ่ไกลดอก แค่ว่าทางมันเปื้อนซื่อ ทางยาก โดย สบายดี อันนี้เนาะ เฮือนเนาะ โดย ไปเบิ่งก่อน กำลัง เป็นได้อ้าย ถอย ผ่านอยู่บ่ ผ่านอยู่บ่ ถอยเบิ่งไกลๆ ก่อน ถอยเบิ่งไกลๆ ก่อนติ เป็นบล็อกเป็นหยังก็ได้มาแล้ว 1,000 บ่พอดอก แล้วก็ประตูทางเข้าจะเอาตัวนี้ ทางนั้นสิเป็นห้องนอน อ๋อ โอเค โอเค นี่เอาโล่งเลย โดย สองห้องหั่นรวมกันให้เป็นห้องโถงบ่ โอ้ เป็นไข้บ่ใช่ เขาขอเอาตัวนี้ละเปื่อย เพราะว่าบ่ฮู้เพิ่นออก อ๋อ โดนแสดงออกหลายอยู่เลย เป็นผัวอยู่ ก็เลยเสียดายไอ้บ่ได้เก็บ โอ้ เป็นไข้ เฮ็ดเฟืองพี่น้อง หน่อไม้ เฮ็ดหัวหน่อไม้ไว้ ห้วยสวนหน่อไม้ตัวนี้นะ โอ้ ลายห้วยอยู่พี่น้องนี่เนาะ ไม้บง แต่เฮาเอารถจกรถมันบัด มันเป็นหนองใหญ่ มันเลิก ย่านมันดินลุกดินเจือนใส่หน้าหมู่ซี้นะ เบิดเท่าไหร่แล้วนี่น้องเฮ็ดนี่ จื่ออยู่บ่ จดไว้อยู่บ่ ถ้าไล่รวมๆ แสนกว่าบาทนี่ล่ะ เบิดเป็นแสนแล้วบ่ ถ้าเจ้าได้เงินมาแล้วเจ้าสิก่อเนาะ แม่น สิ ก่อก่อน มียังขาดหยังนี่ตอนนี้ ยังขาดท่อวงกบใหญ่มันหั่น แล้วก็เหล็ก แล้วก็กับ ค่าช่าง ค่าช่าง กับบล็อกเนาะ บล็อก ค่าช่างเพิ่นอยากได้ 18,000 เนาะ 18,000 พอแล้วเว้า 20,000 แต่ว่า ต่อ ต่อ 18,000 ช่างผู้เก่า ช่างผู้เก่า หมู่ดีนี่แหละ แต่กี้ขอโทษเว้าเอิ้นกันได้เด้ กูมึงนี่แหละ เออ เอิ้นมึงกู เอิ้นกูเอิ้นมึง แต่ปกติหั่นแหละเนาะ โดย เออ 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 เริ่มแบบเว้าเจ้าเว้าข่อยนี่ เท่าที่จำได้นี่ประมาณปี 2019 ตอนเป็นหมู่กันก็บ่ได้รู้สึกว่ามักฮักกัน บ่ บ่ แต่ม้อยอยู่นะ แบบบ่แม่นสเปคเลยนะตอนนั้นนะ บ่แม่นสเปค บ่ บ่ เจ้าก็บ่แม่นสเปค บ่ เจ้าก็บ่แม่นสเปค บ่ อีกคือกันนี่ ต่างคนต่างแบบ แม่น ตอนใดนะ เจ้าบอกฮักลาวก่อนบ่ ก็อ้าย แม่น เพิ่นอยากลมแล้วเฮาว่าขอเวลาจัก 3 เดือนแบบคุยกันแบบแฟนก่อน สร้างเนื้อสร้างโตว่าซั่นซะ พี่น้องกำลังบุกบืนน้องๆ เพิ่นก็ได้ ทั้งเลี้ยงลูกแน่ ทั้งเลี้ยง แม่ เพื่อน หลายอย่าง ก็บ่ได้เป็นหนี้เป็นสินติ เป็น เป็น เป็นหลายบ่ อันนี้ก็เป็นหนี้อยู่ เงินบาทน่ะ 30,000 แล้วก็ บอลลี่กำลังสิเข้ามาท่งเนาะ บุกท่งในจักหน่อย จอดรถไว้ปุ๊บ พี่น้องเอ้ย ทางค่อนข้างเปื้อน ไปได้ใดดี บัดเบิ่งก่อน ทาง พี่น้องเอ้ย พอดีบอลลี่กำลังเบิ่งก่อนนะ หาทางไปก่อน โอ้ เดี๋ยว กำลังสิมายามเฮือนสาวเมย์ หรือว่าบ่าวต้า พี่น้องเอ้ยเนาะ หลายคนอาจจะยังบ่ทันเคยเห็นน้องต้า น้องเมย์ น้องเมย์ติเนาะ แม่นแหละ น้องบ่าวต้า บ่าวต้าหั่นน่ะ พี่น้องเอ้ย พี่น้องอาจจะเห็นเพิ่นไปเฮือน ถ่ายคลิปอยู่เฮือนน้องน้อยตลอดเนาะ กะบอลลี่เองก็ผ่านมาเรื่อยๆ นะ ผ่านมาแทบจะว่าเกือบทุกมื้อแหละ มื้อนี้มีโอกาสดีก็เลยสิมายามเฮือนน้องเพิ่นก่อนเนาะ เพิ่นก็กำลังสร้างเนื้อสร้างโต พี่น้องเอ้ย เพิ่นก็เป็นยูทูบเบอร์คนหนึ่งเนาะ ที่กำลังสร้างตนสร้างโตว่าซั่นดอกเนาะ กำลังเฮ็ดเฮือนเฮ็ดซานใหม่ มีโอกาสดีก็เลยสิมาเยี่ยมน้องเพิ่นก่อน น้องเพิ่นอยู่กัน มีลูกน้อยผู้หนึ่งแล้วก็เมีย อยู่กันสามคนนั่นแหละ ตอนนี้ยังอยู่นำแม่เฒ่า แล้วก็เพิ่นกำลังเก็บเงินได้แน่ แล้วก็เลยพากันมาสร้างเนื้อสร้างโตว่าซั่น แล้วก็เว้ากับเพิ่นไว้โดนเติบแล้วแหละ บอลลี่ก็มีโอกาสสิไปเยี่ยมเฮือนหั้นนะ แล้วก็สิมาถ่ายคลิปเยี่ยมยามเฮือนซานน้องเพิ่นก่อน ว่าเป็นแนวใดเนาะ ความฝันเพิ่นไปฮอดไสแล้ว เฮือนบ่าวต้าเฮาย่างมาไกลเติบพอสมควร พี่น้องเอ้ยเนาะ สภาพถนนหนทาง มื้อนี้ฝนริน ต้องได้ย่างมาปุ๊บ รถจอดอยู่พุ้น มาได้แต่มอเตอร์ไซค์ มอเตอร์ไซค์ก็สิสมควรอยู่ พี่น้องเอ้ยเนาะ ลำบาก เพราะว่าฝนรินมื้อนี้ก็ได้ ไป เดี๋ยวย่างไปเบิ่งจักสิแม่นหลังใด บ่เคยมาจักเทื่อ ครั้งแรก ก็ฮู้จักกันกะโดนพอสมควรแล้วแหละ แต่ว่ายังบ่ทันมีโอกาสได้มายามเฮือนน้องเพิ่น กี้นี่ก็หลงทางเข้าไป แต่ว่าอึกกระทึกจนรถสิคา บ่าลีก็ได้ น้องเพิ่นก็เป็นยูทูบเบอร์ช่วยเหลือนำกันนี่แหละ เป็นยูทูบเบอร์คนหนึ่งที่กำลังสร้างตนสร้างโต เดี๋ยวมาเบิ่งว่าเฮือนยูทูบเบอร์ช่วยเหลือเฮาสิเป็นแนวใด อันนี้ก็เป็นอีกบุคคลหนึ่งเด้อพี่น้อง ที่เพิ่นกำลังสร้างเนื้อสร้างโตว่าซั่น หลายคนอาจจะยังบ่ทันเห็นว่าเฮือนน้องเพิ่นเป็นแนวใด ไปเบิ่งนำกัน บรรยากาศ โอ้ โคตรดีเนาะพี่น้องเนาะ งัวควายกินหญ้ากินยูแซวๆ ตอนนี้ฝนรินเด้พี่น้องเอ้ย เฮ้ย เข้าทางใดล่ะบาด เจ้าเห็นบ่ปีงทางนะ ฮะ เจ้าเห็นบ่ปีงทางนะ ปีง เอามีฮอดปีงบัดนี้ มันไต่ขึ้นย้อยๆ เขา อย่า เออ ยากเลยเนาะ ใช้เข้าทางใด นี่นะนี่ เออ อยู่พี้ โอ้โห สมควร ก็บ่ไกลดอก แค่ว่าทางมันเปื้อนซื่อ ทางยาก เอาแล้วต้องล็อกไว้บ่ เย็นงัวออกแล้ว โอเค มา เข้าแล้ว เออ โอ้ เลี้ยงงัวพร้อม เลี้ยงงัวอยู่ในนี่เลย เออ ไฮ่นานี่บ่ น้าใช่แล้ว น้องเขาจะถม เออ สบายดีเด้อ โดย สบายดี ขอมารีวิวเฮือนนี่ เอ้า เออ เบิ่งดูเป็นจั่งใด คือว่าเห็นพากันเฮ็ดอึกกระทึกนึกนองอยู่ แล้วก็ ไป สามารถทั้งพี่แล้ว ยังบ่มีโอกาสได้มาเบิ่งจักเทื่อพี่น้อง เนาะ โอ้ จริงๆ ย่างลัดฮอนก็ได้เนาะ แม่น ๆ ทางใหญ่อยู่ฝั่งพุ้น โอ้ย ระวังเด้อ ระวังเด้อ แต่ก่อนนะ เฮาเอาหมากนัดมาปลูกใส่ได้อ้ายเอ้ย อันนี้ได้ แม่น ว่าสิไปเฮ็ดเป็นสวนหมากนัด แต่ว่าแล้วมันบ่คือเด้ มันเป็นดินนั่นนี่ ตายเบิดหมากนัดหลายร้อยอยู่เด้อ เอามา เออ ดินกะกว้างขวางเนาะ อันตัวในฮั้วอ้อมไว้นี่เหรอวะ แม่นๆ อ้าย เออ ว่านาท่งหนึ่ง นาท่ง นาท่งหนึ่งเลย มูลแม่เฒ่าบ่ มูลทางแม่เฒ่า เออ แม่เฒ่าแบ่งให้ แม่เฒ่าแบ่งให้ โดย ลูกสาวหล่าผู้นี้ โดย คือเมียเฮาแหละ เพราะว่าบัดท่งตัวในเฮือนนั่น เอื้อย อันนี่แหละป้าแหละ ได้ลูกสองคนเด้ เออ เป็นชุดพุ้นเลยเนาะ โอ้ เป็นฮั้วอ้อม เป็นไฮ่นาเบิ่งก็ฮู้แล้ว พี่น้อง เพราะมันยังเป็นคันนาอยู่เด้ มันต้องไล่ถมเทื่อละหน่อยเอาละ โอ้ จำไปป้านนั่นนี่ โอ้ย รถเขามาเหยียบตรวจไปตรวจว่าบืนดาวๆ แล้ว เออ แม่นเลย แม่นเลย เออ พี่น้อง ว่าอยู่ อ้าว ว่าไอ้ลีเราสิเข้ามาได้บ่ ว่าอยากมาหลิ้น อยากมารีวิวเฮือน อยากมายาม อยากมายาม เพราะว่า โอ้ แล้วก็ยังบ่เคยเข้ามาเทื่อเนาะ เนาะ แม่น ก็ผ่านเกือบทุกมื้อ เออ แทบจะว่าทุกมื้อ แต่ยังบ่ทันได้มาเบิ่ง พี่น้องเอ้ยเนาะ เป็นคอกงัวนะ ช่วงนี้ โดย สบายดี อันนี้เนาะ เฮือนเนาะ โดย เดี๋ยวเบิ่งก่อน กำลัง เป็นได้อ้าย ถอย ผ่านอยู่บ่ ผ่านอยู่บ่ ถอยเบิ่งไกลๆ ก่อน ถอยเบิ่งไกลๆ ก่อนติ บ่สูง บ่สูงดอก พอดีแล้ว เออ เห็นอยู่หลายคนเพิ่นก็ว่ามันอยากมีโพดว่าซั่น ยกขึ้น โอ้ เนาะ ตัวหน้ามันนี่บ่ เออ อยากให้มันสูงๆ ขึ้นเพิ่นว่า โอ้ย ว่ามันบ่ทันแล้วละว่ะ ตัวนี้นะ พี่น้องก็แม่นอยู่ แต่ว่าน้ำไหลได้อยู่ก็โอเคแล้ว บ่มีปัญหา ย่านแต่น้ำค้างหั่นแหละ ลุ้นอยู่ ฝนตกแฮงๆ นะ แต่ว่ามันถ้ามาลำเบิ่งก็มันก็ยังบ่ได้ย้อยอะ เดี๋ยว ก็บ่ได้ถึงกับบ่มีบ ก็พอดีแล้ว เพราะว่าเฮาอยู่รูปเนาะ โดย ก้มหลายก็ ถ้าว่าเฮายืนอยู่พุ้นน่ะ คอยเข้ามาก็พอดีอยู่ แต่เฮามาพี้มันต่ำแฮงบัด อยู่ทุ่งนา พี่น้องเอ้ย อันเฮือนน้องมันก็ โอ้ วิวดีอีหลี เออ เขาท่าอยู่ ยามมีเวียกมีงานเนาะ อ้ คักอยู่เด้ คักๆๆๆ เงียบดี เออ ตอนนี้เป็นของงัวไปก่อน เพราะว่าบ่ได้มาอยู่แล้ว งัวมาอยู่ก่อน อันนี้นะ แท้จริงนะ คอยเข้ามาก็เห็นน่ะนะ แนวทางตัวนั้นเด้ โดย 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 ก็เห็น โอเค ไป พาไปเบิ่งนี่ อันจักเสานี่เนาะ 15 ต้น 15 15 ต้น เบิ่ง อันนี้ก็หางตัดหลังคาแล้ว มุงฮอดบ่ 2 เดือน เดือนปลาย ๆ อ่ะ ให้ช่างแจ้งเพิ่นมาตัดหลังคาให้ เป็นโครงเหล็กนี่เนาะ เออ จำโครงไม้บัดแพง แพงกว่าบ่ แพง เอาเลย ไม้นั่น ไม้น่ะแพงกว่าตัวนี้ 3 ล้าน 8 แสนปลายนะ เฮาถาม ก็เลยตัดสินใจเอาเหล็กนี่แหละ ไม้บัดเฮามาเฮาได้กบได้หยังซี้นะ เฮาบัดบ่มีไฟ เฮาบัดบ่มีไฟแน่บัด ต่อไฟจากเฮือนเพิ่นมาใส่นี่ กบไม้กบตอกมันยาก โครงเหล็กเชื่อมเอาต่อไฟนำเพิ่นแหละ โอเค กำลัง มุง เป็นบล็อก หลังคา เป็นหยังก็ได้มาแล้ว 1,000 บ่พอแล้ว เจ้า แต่เฮือนน้องน้อยเจ้าซื้อไป 1,000 ยังบ่พอเนาะ แม่ หลังน้อยๆ นึงกะ แม่ อันนี้เขาว่าอันดับสองเขาอะ จักเมตรคูณจักเมตร ช่างแจ้งเพิ่นแทกเบิ่งนั่นคือว่า 11 เมตรนี่แหละ 11 เมตรคูณ 7 ทั้งนี้ 7 ทั้งนี้ 11 เพิ่นว่า ก็บ่กว้างปานใดแต่ยาวเนาะ แม่น 7 เมตรซื่อ ๆ ว่าแล้วก็ห้องละ 3 เมตรได้ 3 เมตร 50 3 เมตร 50 โดย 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 3 เมตร 50 แต่ว่ายาวจักหน่อยก็พอดีแล้ว เฮ็ด พอดี สอง อยู่ ห้องนอน ว่าแล้วก็สองห้องโถง แล้วก็อันนี้ก็เป็นห้องครัวนะ ห้องครัวห้องน้ำ แล้ว นั่นก็เป็นห้องโถงอีกข้างหน้าไปก็ ประมาณ 2,000 2,000 ปลาย แล้วก็อันนี้ดินโตที่ว่าบอกไอ้เตียง ตอนนั้นนะ ดินโตโล่งๆ บ่ โตเพิ่นบ่ได้เฮ็ดนานะ เพิ่นจะขาย 800,000 บ่ โอ้ยเตียง อยู่ในเพิ่นบ่ แปะทางอยู่บ่ นี่ๆๆ ค่อยเข้าไปเห็นนี่ได้ นี่ๆ อันโตที่เพิ่นบ่ได้ดำนานี่ นี่ กกกุ้งนี่เด้ นี่แถวกกกุ้ง แถวต้นไม้นี่แหละ แต่ก็ลงสุดไปพุ้นละ ลงสุดไปบ่อนต้นไม้พุ้นละ แปะทางบ่ล่ะ มีทางลงอยู่บ่ล่ะ มี มี ก็มันรถใหญ่เข้าบ่ได้ มันต้องได้กลับออกมาทางนี้คือเก่าซี้นะ เออ แต่ว่า ทางออกหน้านะ ความ ใหญ่ไปได้ ความกว้างไปซี้นั่น 90 โยก 90 เมตร ความยาวลงไปซี้นั่น 100 ปลาย โอ้ เติบหนึ่ง 100 200 พุ้นแหละ เติบ กว้างเติบอยู่ เติบหนึ่งอยู่ แต่ว่ามันไกลทาง มันพัดอยู่ในพี้เนาะ เออ อย่ามันดอกนะ เพราะว่ามันก็อย่า 7-8 แสนเลย ขนคิงลุกเลยติ แคมทางแคมทาง เออ โอเค โอเค เป็นทรงสไตล์โมเดิร์น แม่น คือโคตรทรงเฮือนน้องน้อยนี่แหละ แต่มันจะมีหลายแซกแน่ ซิกซัก แม่น หน่อยหนึ่งพี่น้องเอ้ย ทรงเดียวกัน เพราะว่าตัวนี้มันเป็นสองสเต็ปเนาะ สองหลังคาซ้อนนะ หลังคาซ้อน เฮือนน้องน้อยบัดหลังคาซ้อนเดียว โดย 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 ไผออกแบบ ไผมักอันแบบใด จักสิว่าจั่งใด เห็นนำติ๊กต็อก บ่ เห็นนำติ๊กต็อก เออ เห็นแบบเขาเจ้า โดย เออ เห็นแบบนำติ๊กต็อกก็เฮ็ดไป ตะกี้นั่นคิดว่าสิ มันสิ ตัวสูงอะอยู่กลางอะนะ ทางนี้ก็ต่ำ ทางนี้ก็ต่ำ แต่ตัวสูงๆ อยู่กลางนะ เฮือนสามสเต็ปนะ คือเพิ่นว่า เลย โอ้ย เบิ่งมันแฮงคือสิ แฮงเปลือง เออ แฮงเปลือง สิ้นเปลือง หั้นนะ ก็เลยเอาแบบนี้แหละ ก็งามเด้ โอเคอยู่ ช่างอยู่ไสนี่เนี่ย ช่างอยู่บ้านหนองโกม แจ้ง อันที่ไปเฮ็ดเฮือนบ่ ห้องน้ำเฮือนบ่าวจันเด้ โอ้ ไป แต่ว่าเบิ่ง บ่าวจัน ก็โอเคอยู่เด้ พี่น้องตามเบิ่ง แม่นเพิ่นจอดเหล็กแล้วก็มุงให้เลยเนาะ แม่น เพิ่นก็เอานำอยู่ 15,000 16,000 เพิ่นลุดให้ 10,000 เพิ่นว่า 16,000 เด้ เพิ่น 1,000 เออ ลุด เพิ่นลุดให้ 1,000 เพราะว่าเฮาเฮ็ดซอยเพิ่น ก็เลย เพิ่นก็เลยลุดให้ ธรรมดาอยู่ แต่ว่าเครื่องเขาซื้อเองเนาะ แม่น เครื่องเอง 15,000 ธรรมดาเลยพี่น้อง ถือว่าธรรมดา แม่นไปเลยนี่ แม่นๆ เจาะเท่าที่เลย เออ โอเค โอเค กับเพิ่นก็เที่ยวไกลแน่เพิ่นว่า ก็ถ้าถามช่างรถเราก็เอา 15,000 ช่างรถนะ บ่ต้องได้ลงไปเอาแล้วบัดนี้ โอเค โอเค ก็เบิ่งก็เด้อ คือบ่าวลีซูมกล้องไปแหละ อยู่พุ้น มันรถ แต่ว่าเข้ามาได้ปกติแหละ รถใหญ่รถน้อยก็ได้ ถ้าว่าฝนบ่ตก แม่น แต่ว่ามันอยากเปื้อนหน่อยนึงยามนี้ก็ พี่น้องเนาะ มันเป็นทุ่งนา แต่เขาเจ้าก็ค่อยๆ ขยับออกมาเนาะ โดย ขยับ หลังแรก หลังสอง หลังสาม แล้วก็มาหลังสุดท้าย หลังสุดท้ายของชุมเจ้านี่เนาะ โดย มีเรื่องสิต่อ ไป แล้วต่อไปมันก็สิมีหลายๆ อยู่ สิออกมาอยู่พี้อยู่ โดย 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 ให้ลูกให้เต้าเด้ ทางในมีแต่ แต่ว่าเพิ่นตัดทางขึ้นไปพี้นี่ โอ้ย คักเลยเนาะ อยู่หม่องใดทางแว่บ้านเฮา นี่เด้ เซิงอันนี้ เซิงตัวนี้เด้ นี่หลังคาตัวสีแดงๆ อันแถบเฮือนสีแดงนี่ เออ แนวทาง โอเค เด่นเนาะ ลัดเข้าไปนี่นะ แม่นทางเข้าบ้านบ่าวลีเลยนะ แม่น พี่น้อง แต่ว่าเฮือนน้องเพิ่นสิอยู่ในพี้ ก็ถนนใหญ่ตัวนั้นก็ได้ รถแล่นอยู่ แต่ว่าเข้ามา มันเลิก สามารถค่อยเห็นถนนใหญ่ได้นะ แต่ว่าได้ต้องได้ย่างเนี่ย รถเข้ามาบ่ได้ ไกลเติบประมาณ 200 เมตร 300 ประมาณนี้แหละ ก็สิชวนอ้ายเพิ่นนั่งใช้ได้ยืนเอานี่แหละ โอ้ ได้แล้ว ได้แล้ว บ่มีปัญหา สิมาเบิ่งพี่จังหน่อย เพราะว่ายังบ่แล้วเนาะ มื้อใดสิดำเนินการต่อ ว่าแล้วมันยังบ่มีงบเพื่อ ต่อบ่ได้ เออ หาก็ได้แต่บล็อกนี่ติ หาได้แต่บล็อก 1,000 ซื้อโฮมเทื่อหน่อยว่ะ กับเป็นวงกบวงกบมันหยัง เฮาก็ซื้อโฮมไว้เบิดแล้ว เออ ได้ไปแล้ว ได้ไปแล้ว ยังแต่ประตูใหญ่มันบัดนี้ ยังแต่ประตูใหญ่ พอแล้วก็จำได้บล็อกเพิ่มอีกจัก 1,000 เด้นะ แล้วก็สามารถก่อได้อยู่ กับถ้ามีสร้าง ค่าสร้างหยัง ค่าสร้าง ค่าหยัง ค่าสร้าง 18,000 ถามเพิ่น ก่อเบิดนี่เด้ แม่น เพราะว่าก็เพิ่นสิ ถ้าว่าจั่งซั้นเพิ่นก็ 15,000 ก็ได้อยู่ แต่ว่าของเฮามันมีห้องนอกห้องน้ำ เพิ่นก็เพิ่นครัวเด้ เพิ่นขอ 18,000 เจ้าสิเฮ็ดทรงแบบใด ยังงง อันนี้ปะไว้บ่เนี่ย แม่น ปะไว้ หน้า สองห้องนี้หน้า แม่น หน้าบ้านเนาะ เออ ว่าแล้วก็ขันมานี่นะ แล้วก็ประตูทางเข้าจะเอาตัวนี้ ทางนั้นสิเป็นห้องนอน เห็นไหม โอเค โอเค นี่เอาโล่งเลย โดย โดย สองห้องหั่นรวมกันให้เป็นห้องโถงบ่ แม่น แม่น ห้องโถง และอันนี้เฮ็ดห้องหนึ่ง แม่น ห้องหนึ่ง ห้องหนึ่ง เห็นนะ เออ กั้นตามนี่เลยบ่ แม่น กั้นตามนี่เลย เออ เฮ็ดคือคล้ายๆ เฮือนบุญทวีนั่นนี่ เออ สไตล์เดียวกัน พี่น้องเนาะ เฮ็ดสิกั้นอยู่ในห้องหนึ่ง อยู่หั่นอีกห้องหนึ่งเด้ ทางหลังเป็นห้องครัว แต่อยากหอมเลยน้องเอ้ย แม่นแหละ แต่ตะกี้เฮาว่าถามช่างเพิ่นนั่น ตัวนี้น่ะ เอายื่นออกมานี่ได้บ่ เฮาว่า เอายื่นออกมานี่ เพราะตัวนี้น่ะมันบ่ได้นั่งหยังพอพลึกอยู่แล้วเนาะ แม่นๆ แล้วปล่อยให้มันซ่ำนี่นะ แม่น เออ แล้วปล่อยให้เป็นห้องนอนนี่กว้างขึ้นสินะ แม่น ปล่อยเป็นห้องนอนกว้างขึ้น ช่างเพิ่นว่ามันได้บ่ เพราะว่ามันสิคือบ่ เพิ่นว่า เออ มันก็ทับกับเหล็กเนี่ย มันก็แบบหนึ่งอยู่ มันบ่อยากคือ เพิ่นว่านะ เออ ถ้าว่าเฮาตีเพดานปิดอีหลีนั่นคืออยู่ แม่น ได้อยู่ แต่ว่าถ้าว่าเฮาเฮ็ดขึ้นไปแล้วเฮายังบ่ได้ตีเพดาน มันแนมเบิ่งบ่คือ บัดนี้ เพื่อตั้งเตียงนี่ก็จะเต็มแล้วเด้นี่ แม่น ตั้งเตียง แค่สองห้องโอเค สอง แค่สองห้องนะ นี่เตียงก็ประมาณนี้แหละเด้นี่ คันเจ้าเฮ็ดสองห้องรวมห้องเดียวกันเลยหั่นนะ เออ โอเค เออ ก็หมายว่าอยากเผื่อไว้ให้ลูกสาวนำ แม่นๆ นะ เผื่อไว้ เข้าใจอยู่ เออ หอมอยู่ แต่ว่าหอมแท้ อนาคตถ้าเจ้า โอ้ย ตู้เสื้อผ้าหยังก็บ่แม่นง่ายเลยนะ อีหลี คือนำเฮือนนั่น ซ่ำนี่แหละพอดี แต่ย่าง เออ ขอบๆ ไปซี่ละ เตียง เออ เพราะว่ามัน 3 เมตรเด้ คักแท้นั่น 3 เมตร 50 ห้อง 4 เมตรเนาะ พอดีเนาะ 4 เมตร โอเคอยู่ บ่ 4 เมตรก็นี่ รวมกันเลยนี่ โอเค เออ พอดี พอดีงาม นี่หน่อย แต่ก็ได้อยู่ ได้อยู่ดอก แต่ก็สิหอมๆ หน่อยหนึ่ง หอมอยู่ หอมอยู่ พิจารณาอยู่ เออ กับช่างเพิ่นเฮ็ดจั่งใดเด้วะ หรือว่าตะกี้ว่าห้องนี่สิยื่นออกมานี่จักหน่อยบ่ ว่าช่างเพิ่นก็ว่ามันบ่คืออีกนี่นะ เพราะว่าห้องน้ำเฮาบ่จำเป็นจะเอาใหญ่ก็ได้ซี่นะ ห้องน้ำตัวติดเฮือนน่ะ นี่ มันบ่น้อยเด้ซ่ำนี่ เฮาว่า มานี่ บ่น้อย เฮ็ดบ่ดีเจาะซี่นะ เอากอมานี่ อันนี้ห้องน้ำบ่ แม่น อันนั้นห้องครัว แม่น แล้วก็เฮ็ดประตูไขนะ พุ้นเลยเจ้นะ ก็สิว่าจั่งใด เว้าเรื่องเฮือนเรื่องซาน แล้วแต่เจ้าของ ข้อยก็บ่เคยเฮ็ด แล้วแต่เจ้าของ คือบ่าวลีว่าส่วนตัวว่าอยากหอม เออ หอม ถ้ากั้นสองห้องนะ หอมแท้ เออ มัน มันเพื่อเตียงเพื่อหยังเลย เพื่อตู้ หลายอย่าง เสื้อผง แม่น เสื้อผ้า แทบสิบ่มีบ่อน หลายอย่าง เดินเลยนะ จะไปตั้งตู้แว่นเนาะ ขออนุญาตนำ โดย ตู้แว่น ผู้หญิงเพิ่นมักตั้งตู้บอกตู้แว่นนั่น โดย เต็มเลยนะ เออ สองห้องพอดี เพราะว่ามัน 3 เมตรนะ 3 เมตร 50 บ่ มณฑลบ่ แม่น แล้วเพื่อเสาอีกเด้ ยื่นมานี่ก็กินไปแล้วนี่ คานมานี่ก็ เดี๋ยวเพิ่นฉาบเพิ่นหยังอีก มันก็หนาเข้าไปอีกกัน แม่น เออ โอ้ย เนาะ แล้วแต่ผู้อยู่ เออ หรือว่าก่อสองห้อง อนาคตก็ออกไป ลูกสาวให้ ออกให้ลูกสาวต่างหากอีกก็ได้ สมมุติว่านะ เออ คักอยู่เด้เนาะ เออ เออ นี่นะเอ้ย แม่น เพราะว่าดินเจ้ากว้างอยู่เด้ โดย บ่มีปัญหาดอก เอ้ย นั่นก็นะ แบบแผนว่าสิเฮ็ดคือเฮือนอ้ายเตียงนะ มักแบบมักต้นไม้นะเฮานะ เออ มีหนองพร้อม เออ ก็ว่า เออ ว่าสิเอาต้นไม้มาปลูกใส่ว่ะ ไปเลาะเบิ่งก่อนซะ ไปเลาะ เดี๋ยวสิมานั่งถามจักเล็กจักน้อย เดี๋ยวจะสิมือ จะว่าเฮ็ดเฟือง เบิ่งนี่ ออกอยู่บ่จัก พ่อเฒ่าเอาได้เฮ็ดเฟืองเด้อมื้อเช้านี่ บ่ โอ้ เบิ่ง น้ำสร้างก็ได้แล้วล่ะ แต่ว่ามันหลุดล่ะ ยังบ่ได้แปลง หลุด บ่ได้ใช้งาน หลุด เออ วาล์วหลุดนะเบิ่ง เออ คือว่าแล้วยังบ่ทันมีไฟเนาะ ไฟก็พากันดึงกันเด้ อ้าย ตะข่ายมัน พากันเก็บกันคนละ 6,000 ดึงตะข่ายออกมา ยังเหลือ ยังแต่ดึงเข้าเฮือน แม่น เหลือแต่ดึงเข้าเฮือน โอเค คือว่าได้ไฟแล้ว เอาไดมาจุ่มใส่ก็ได้ดอก จวดแล้วแหละ เออ บ่ยากดอกตัวนี้ มีหน่อไม้พร้อม อุ้ยยะ บ่ได้ห่มได้เงามัน โอ้ หลุดๆ เลย กำลังเป็นหน่อขึ้นหน่อยหนึ่ง โอ้ มีเห็ดพร้อม เห็ดหยังเฮ้ย เห็ด เห็ดผีเบื่อ ผีเบื่อเด้อตัวนี้ บ่ได้เด้อตัวนี้ เออ นี่ พี่น้องเอ้ย จุนพูนอยู่ เออ กะกว้างขวาง กะน่าอยู่อยู่นะ พี่น้อง เฮือนน้องเพิ่นกะ พอแล้ว ตะกี้นาท่งหนึ่งเลยนะ ตะกี้นะ แม่น กว้างคักอยู่ ถ้าเป็นคือคิดอีหลี โอ้ ซั่นละแม่นเป็นสวนหมากนัดเด้นี่ บ่ โอ้ พากันไปเอาหมากนัดมาปลูกกับเมีย กับไม้บง ไม้ ไม้ไล่นะ ฮะ มันอันติดบ่หลาย เฮ็ดเฟืองบ่ โอ้ เป็นไข้มื้อเช้าเขาขอเอาตัวนี้ละเปื่อย เพราะว่าบ่ฮู้เพิ่นออก อ๋อ โดยแสดงว่าออกหลายอยู่ เบิ่ง ฮะ เป็นผัวอยู่ ก็เลยเสียดายไอ้บ่ได้เก็บ โอ้ เป็นไข้ เฮ็ดเฟืองพี่น้อง กำลังเป็นสับลาบอยู่ เออ เออ นี่ก็แม่ น้ำเลยบ่จัก เอ้ย เพราะว่ามื้อเช้าเก็บไปแล้ว เอาไว้ให้งัวกินแล้วก็เฮ็ดออก นี่ เออ บ่แลงพุ้นมันสิใหญ่ โอ้ ไข่ เออ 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 เปื่อยนำนี่ก็มี มันถืกฝนเด้ เฮ็ดเฟือง เฮ็ดเฟือง เฮ็ดฟาง เฮ็ดเฟือง นี่อันนี่น่ะ บ่ตายเห็นบ่เกือบเหยียบนะ เหยียบแล้ว นั่นๆๆ ยับมาทางหน้านี่ เห็นบ่แผงขาวๆ นะ ไข่เห็ดอะนะ นี่เด้ เออ แม่นบ่ แม่นอยู่บ่ เออ นี่ ตอนแรกนี่ก็ใหญ่แล้วประมาณนั้น ปึ๊ด เหยียบนำบ่จังเบิ่ง โอ้ ตำ พี่น้องเอ้ย เนาะ ปิ้งตำ คักๆ เดี๋ยว คือว่าแล้วอ้ายบ่ได้ขึ้นไป แล้วมื้ออื่นทำได้ถือขึ้นไปตำเฮือนน้องน้อยเด้อ โอเค มื้อได้พ้อกันก็ได้ บ่ยาก สิกินนำ กันบ่เหลือแล้วก็แล้ว เออ โป้คักได้ เฮ็ดเฟืองธรรมชาติเลยเด้ หน่อไม้เด้ เจ้าได้อยู่บ่ มื้อนี้สับ เอ้า แกงหลายอยู่เด้ นี่ก็แม่นบ่ ทางหลังนี่ก็แม่นบ่ แม่น แม่น สวน ว่าสิเฮ็ดสวนเลย อันแม่นฮอดพุ้นบ่ โดย สุดขาหัวกบกระทัน เอาเลย ยาวฮอดพี้เลย เอานั้น โอ้ย อันนี้ โอ้ย หน่อไม้ เออ เฮ็ดหัวหน่อไม้ไว้ หัวเฮ็ดสวนหน่อไม้เดี๋ยวนี้นะ โอ้ ลายห้วยอยู่ พี่น้องนี่เนาะ ไม้บง เออ พี้กำลังขึ้น ทางนี้ก็ได้ โอ้ เป็นอัน นี่ก็ เฮ็ดหนองตัวนี้เนาะ ไว้ให้งัวกินน้ำกินในนะ เนี่ย ถ้าเฮาป้านใหญ่ๆ คันใหญ่ๆ เนี่ยก็สามารถเลี้ยงปลาดุกหยังได้นะ โอเค แม่น แม่นอยู่ แม่นอยู่ ขุดขึ้นเทื่อละหน่อยเฮ็ดนะ แต่เฮารถยก ยกรถมันบัด มันเป็นหนองใหญ่ มันเลิก ย่านมันดินลุกดินเจือนใส่หน้าหมู่ซี้นะ เออ แม่นแหละ เฮาเฮ็ด แม่นแหละ แบบนี้แหละ พอมัน พอดีพองามเนาะ สุดไปหั่น สวน เออ แล้วก็เฮือนแม่เฒ่าน่ะ แนมมาก็ย่างลัดนี้แล้วมา โดย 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 แต่ว่าสิปลูกใส่อีหลีก็ห้วยได้หลายหลังอยู่ แม่นแหละ รุ่น ลูกรุ่นเต้า แม่นแหละ แม่นแหละ เออ ก็โอเคอยู่ กว้างพี่น้องเอ้ยเนาะ เข้าท่าอยู่ ปะ ปะ เบิ่งพอคร่าวๆ ก็พอดีแล้ว พอดีงาม เดินหาบ่หอม คันซำนี้หอมนี่ ซำนี้ อยากหอมหน่อยนึงตัวนี้ ถอมยาวเนาะ เออ มันยาว อันนี้ทั้งกว้างทั้งยาว โอเคเลยเด้ นี่พี่น้อง ถือว่ายามมีงานมีหยังก็มันสะดวกเนาะ แม่นเลย แม่นเลย รถจอดลาง ได้เรื่องอยู่ แต่ว่ายามฝนก็บ่ได้เรื่องปานใด เออ โอ้ ทางเข้า เออ โหดเลย ลำบากอยู่ อ้ายสิไปเวียงได้จังมื้อนี้ ก็ฟังเบิ่งสิต้อนรับทีมงานเพิ่น เออ ลาวใต้เพิ่นนะ คันว่างก็เมือหลิ้นนำกัน เพิ่นไปแวะเฮือนอ้ายยาวอยู่ เออ สิออกไปซื้อแนวกินมาถ้าต้อนเพิ่นสิเข้ามาบ้านแน่นะ มาร่วมงานบุญเมื่อวานนี่นะเนาะ แม่นแหละ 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 เพิ่นก็สิมายามทีมงานเลยเพิ่นว่านะ เออ ฮึบ หาหม่องนั่งในจัง เบิ่ง เดี๋ยวเฮาสิเอาบล็อกมาให้นั่งมา ชุมเจ้าหั่นนะ แนวใดก็ได้นะ โอ้ย บ่ โอ้ ให้นั่ง นั่งแนวใดก็ได้ ได้ก็ได้ดอก อย่าเฮา โอ้ย ปัญหา อันนี้ก็ได้ดอก อ้ายเด้ ถ้าบ่นั่ง นี่ บ่นะ นี่ก็ได้นะ บ่ สบายมาก โอ้ เนาะ เดี๋ยวคุยนำจักหน่อย ถามไถ่จักหน่อยก่อน มากับบริษัท มาแต่ยามสร้างมานะ ช่วงนั้นก็ได้ เข้าใจ ยังบ่ทันได้มาอยู่ ยามหยัง เออ มาดุอยู่ ยังบ่ทันได้มาอยู่เต็มโตเด้ เบิ่ง ได้แล้วนะ เอ้ย เอา เจ้าเดียว เอา เอา เอ้ย นั่งถือขวานบนดินพอแฮงอีกแล้วนี่พี่น้อง เออ เออ คักอยู่แล้ว ว่า ให้มันยามฝนตกรินก็คัก ให้มันฝนพะเข้ามาให้มันในสิขุด แข็งอีหลีนี่นะ บ่ บ่ ขุดจนบ่แล้ว เออ โอเค นั่ง สิไปปะแล้ว หมุดถึงดินไล่เลยดิ ฮึบ นั่นนี่แหละ มันยังบ่สมบูรณ์นะ มันก็เลยยังบ่มีหยังให้นั่งให้เซาเลยนี่แหละ อยู่ไปก่อน มาแต่ช่วงก่อสร้าง เออ ก่อสร้างก็บ่ได้มา โอเค ไอ้ว่ามัน มา เดี๋ยวเราเปลี่ยนมุมหน่อยนี่ มุมบ่อยากงามปานใด แต่ก่อนแฮงบ่มีเลยเด้ วันนี้เพิ่นก็หาเฮ็ดแล้วปีกายนี่บ่ ตั้ง ปีกายนี่ กำลังเฮา แต่ว่าเพิ่นแล้วก่อน เออ เฮือนใกล้ เงียบ ก็พอดีนะ มันบ่ได้ไกลบ้าน บ่ได้ว่า เออ บ่ถึงขั้นว่าเปลี่ยวบ่ แม่นๆๆๆ ยามผู้มักย้านผีนี่ก็ห่วยเนาะ บ่ โอ้ย ธรรมดาส่ำนี่ พอดีอยู่เลยนะ เฮาเดียวไปพุ้นก็เห็นเฮือน เดียวมาพี้ก็เห็นเฮือนนะ ยามนี้ท่งไฮ่ท่งนาสิเนาะ เออ แม่น พอดีอยู่ พอดีอยู่ พอดีสงบเสงี่ยม บ่วุ่นวายปานใด ถ้าเว้าหมู่คู่มานั่งก็เว้ากันสะดวก แม่น เด้ แม่นแหละ แม่นแหละ เว้า คนมักเสียงดังคือเบาลี เบาอันนี้ก็โอเคอยู่ มื้อนั้นเดิกแต่บ่มื้อนั้น มื้อวันเกิดน้องอีหลี บ่ปานใด เที่ยงคืน เที่ยงคืน มาก่อนอย่างเนาะ ประมาณเที่ยงคืนนี่แหละ โอเค พี่น้อง ก็ทางอ้ายก็มาเยี่ยมเด้อ มาเยี่ยม โดย แล้วก็อยาก ขอบใจหลายๆ อยากมายามว่ากำลังเห็นสร้างเนื้อสร้างโต กำลังสิออกไปซื้อแนวกินมาสู่ทีมงานลาวใต้ เดี๋ยวมาต้อนรับเพิ่นก็เลยว่าแวะเยี่ยมเฮือนน้องเพิ่นก่อน เพิ่นมาโดนบ่ ประมาณจัก เพิ่นว่ามื้ออื่นสิเมือแล้วได้ อ๋อ เออ ไปฟ้าวมาฟ้าวนี่ ทางนั้นก็ได้ เวียกงานเนาะ โดย ก็เบิดเท่าไหร่แล้วนี่น้องเฮ็ดนี่ จื่ออยู่บ่ จดไว้อยู่บ่ ถ้าไล่รวมแสนกว่าบาทนี่ล่ะ เบิดเป็นแสนแล้วบ่ แม่น นับตั้งแต่ปูนดินใหม่ เท่าที่เฮาจื่อน่ะเด้อ ตัวที่บ่ไล่นี่นั่น เฉพาะตั้งเสา เทขอกเทคาน ถมดอกถมดินนะ เบิด 26 ล้าน โดยแต่เงินเจ้าของเด้ เงินเจ้าของ แล้วก็ส่วนเป็นดินแร่ดินหยังนะ ผู้ใหญ่เพิ่นซอยนำแหน่ เป็นแร่เป็นทรายซี้นะ โค้งที่นี่ก็ 36 ล้าน แม่น 30 กว่าล้าน มีผู้ใหญ่เพิ่นยวดนำแหน่ซี้นะ เงินเจ้าของนำ โดย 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 อย่างเช่นน่ะ โอ้ย เฮงบ่ได้ส่ำนี้เช้า มันทบครึ่งอะนะ สมมุติได้เครื่องแล้วบัดยังสร้างซี้นะ แม่น ค่าสร้างกับค่าเครื่องมันบ่พอปานเดียวกัน รวม กือบแสนกว่าบาทแล้ว แม่น กว่านะ มัน เข้าใจ เข้าใจ แสนหนึ่ง 60 กว่าล้าน เพื่อสิเป็นเฮือนเป็นชานหลังหนึ่งนี่หว่า เข้าใจ คือทั้งเจ้าตั้งแต่ไปไทยพุ้นนะเจ้าก็เนาะ แม่น เออ แต่ว่าช่วงนั้นเครื่องมันบ่ทันแพง เออ บ่ทันแพงปานนี้ คูณสอบ 25 ก็สิแม่น บ่อยากจื่อ มันก็บ่สิเป็น 10 ปี เด้ ห้องประมาณ 3 ปีขึ้นหลังน่ะ แม่น สอบ 24 25 พัน แม่น บัดมาตอนนี้สอบ แสนหนึ่งเฮ้ย สอบละแสน สั่งไว้เฮือนน้องน้อย แสนหนึ่ง โอ้ มันกลายถูก เออ สองสามทบ สองสามเท่า สี่เท่า 2,000 เนาะ บอกกันเนาะ เดี๋ยวนี้ก้อน 4,500 เบิ่งว่าก็ช่วงไกลๆ นี่ก็ 5,000 5,000 เออ สั่งไปเฮือนน้องน้อยน่ะก็ 5,000 สังเกตเฮายังได้อยู่ก้อน 4,500 เฮานี่ปูนสิได้อยู่ประมาณสอบ 80 บ่ได้แล้ว ขึ้นแล้ว ขึ้นกันหมดเลย นี่ ขึ้นแล้วปูนน่ะ บ่ได้ได้ 80 หนักอยู่ หนักอยู่พี่น้องเอ้ย เทพื้นนี่ยังใส่ปูนหลายอีก ก่อสร้างเฮ็ดโตยากลำบากอยู่ คันว่าเงินจำกัดแน่ เฮ็ดเฮือนยกนี่เนาะ ยาก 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 จำนี่ขาดหั่น ตั้งขึ้นมานี่ก็บ่แม่น 3 ปีเนาะ 2 ปีนี้ 2 ปีนี่บ่ 2 ปีแล้วบ่นี่เฮ็ดมานี่ โดย เออ 2 ปีปลายๆ เริ่มแรกก็คูนดินเนาะ แม่น ถมไฮ่นาเด้ โดย เออ แล้วก็ซื้อเสามาบ่ แม่น มันเทื่อละหน่อยนะ คือเฮาซอยเหลือหั่นแหละ พี่น้อง เพราะว่าแบบเฮาได้มาเลย เฮาก็เทื่อละหน่อยนะ เข้าใจ ถ้าเฮาสิโปะบัดเดียวบัดจับนี่ขาดหั่นคือเว้าหั่นแหละ ขึ้นโครงเหล็กไว้ก็ประมาณเดือนปลายจะได้มุงหลังคา บ่แม่นสิว่าขึ้นปุ๊บแล้วเฮ็ดปั๊บบ่ได้นี่กะ ถึงยามฝนพอแฮงเด้เนาะ แม่น เดี๋ยวมา ทามาป้ายสี เอาบ่อนจอดมันแหละ รุ่นเบิ่งว่าจักสิหัวจักสิซอดจั่งใดแล้ว เพราะว่าฝนมัน เฮาก็บ่ได้มาจอบตอนฝนตกอะนะ ตามเลือดมันคืออย่างอันน้อยหนึ่งเนาะ เท่านั้นเนาะ ตัวนี้ ลมเอาไปเทื่อหนึ่งได้สังกะสีนะ ดีแต่บ่ตำแข้งสร้างแบบว่าปลูกถลอกอย่างนะ ตำเพิ่นนี่ ตำรถ เบิ่งรถบ่ได้เป็นหยังบ่ บ่เป็นหยัง โอ้ย เออ เขาเบิ่งอยากเบี้ยวนั่นหนึ่งแหละพี่น้อง เอาสังกะสีขึ้นไปบัดบ่ได้มัด แบบนี้ ฝนมามื้อนั้นน่ะ ก็เลยลมพัดสังกะสีปลิว โดย โดย แต่ว่าช่วงใหม่ๆ บ่เป็นดอกอย่างแรก ในอนาคตมันเข้าขี้เมียงขี้หยังแบบนี้ 2 ปีเลยเนาะ หาก็ได้ซ่ำนี่เนาะ โดย จักสิเฮ็ดได้ใด น้อย ๆ เข้าใจ เข้าใจอยู่ เข้าใจอยู่ ก็คือบอลลี่ตอนนั้นก็คือน้องเพิ่นนี่แหละ เทื่อเล็กเทื่อน้อยก็โดนคือกันได๋ ตอนนั้นก็หลาย เหิงเติบอยู่ แต่ว่าดีเท่าว่าพ่อเป็นช่าง โอ้ ลาวหั่นเฮ็ดให้ โชคดีตัวนั้น ในเฮือนบอลลี่ เฮาซื้ออุปกรณ์ พ่อผู้ลาวมาอยู่ปัจจุบันนี่แหละ แล้วลาวก็จ้างลูกมือเล็กน้อยนะ มือละ 40 50 นี่คือเฮือนหลังนี้เพิ่นก็พ่อเป็นช่าง โดย โดย อยู่ไทยก็มีแต่พ่อมาเฮ็ดให้ก็ใครอยู่ว่า แม่น เสียแต่ค่าเครื่องอุปกรณ์ค่าช่าง แม่น บ่ได้เสียหั้นนะ ก็เลยว่าโชคดีตัวนั้นไป เอาดี เราจ้างลูกหลานมามื้อละ 40 50 พัน มื้อละแสนสินะ มาซอย มาให้เขามาซอย เนาะ ทีเดียวเราก็เฮ็ด ก็เลยโชคดีไปตอนนั้น นี่เฮาบัดห้วยเต็มมักแล้วเด้ นี่ เต็มสปีด เออ เต็มติ่งแล้วแหละ เออ เข้าใจ บ่ มันเรื่องเฮ็ดเฮือนน่ะพอฮู้อยู่นะ บอลลี่ก็เฮ็ดนี่ เฮ็ดเฮือนน้องน้อยอยู่ตอนนี้กะ อยู่เซโปนก็เฮ็ดอยู่ ช่ำ ฮู้อยู่ ฮู้อยู่ ช่ำสิเอาแบบว่าบ่อนมันแล้วนี่ บ่ต่ำกว่าหลัก 2-3 แสนเลย แบบบ่อนแบบ เอาบ่อนคักๆ นะ แต่เฮือนน้องน้อยก็ โอ้ย คือว่าตัวที่เฉพาะเงินนะ นำเจ้าก็พากันไล่เบิ่งคือว่า แสน 69 ล้าน โอ้ นั่นแม่น เบิ่งหน่อยกว่า กันได้ทำน่ะเนาะ แม่น รุ่นไปว่ามัน จักสิเหลือซ่ำใดก็เบิ่งก่อน เฮือนเจ้านี่กะ ไอ้ก็เบิดแสนปลายเนาะ แม่น เจ้าว่าเนาะ แม่น แล้วก็ เบิดแสนปลาย หาก็ได้บล็อกพันหนึ่ง บล็อกพันหนึ่ง บล็อกนี่คิดว่าสิเอาอีกจักพันหนึ่ง ว่าเว้ากัน มันพอบ่พอจั่งใดจั่งว่ากันอีก แล้วก็จั่งสิให้ช่างเพิ่นนี่พู้นแหละ แล้วเกี่ยวข้าวเกี่ยวน้ำ ว่าถ้าว่าเป็นไปได้นะ มันค่าช่างเพิ่นนั่นแหละ ค่าช่าง 18,000 แล้ว เพราะว่าถ้าว่าช่วงอันนี้นะ แต่ช่วงนี้มันเข้ามาบ่ได้ดอก เป็นรถแห่รถทรายก็เท่านี้ แห่ยังเหลือน้อยหนึ่ง ทรายก็งัวเงียเจือนนำแน่ ที่มาก็บ่อยู่ อันนั้นคือตอนนี้หั่น ถ้าเจ้าได้เงินมาแล้วเจ้าสิก่อเนาะ แม่น สิ ก่อก่อน มียังขาดหยังในตอนนี้ ยังขาดท่อวงกบใหญ่มันหั่น แล้วก็เหล็ก แล้วก็กับ ค่าซ่าง ค่าซ่าง กับบล็อกเนาะ บล็อก ค่าซ่างเพิ่นอยากได้ 18,000 เนาะ 18,000 พอแล้วว่า 20,000 แต่ว่า ต่อ ต่อ 18,000 ซ่างผู้เก่า ซ่างผู้เก่า แล้วก็วงกบตัวใหญ่นี่เนาะ แม่น วงกบ แพงบ่ตัวนี้ คือว่า ถามตอนนั้นน่ะ 4,000 บ่ นั่นมันก็มีตัวถูกตัวแพงนะ ประมาณ 2 ล้านปลายนี่แหละ ถ้าเป็นเงินกีบเฮาก็ได้ ประมาณนี้แหละ วงใหญ่นะ ประมาณ 3-4,000 บาท ประมาณนี้แหละ ว่าถ้าเฮาได้เฮ็ด แต่วงน้อยมันจะได้ไปแล้วเนาะ แม่น ได้ไปแล้ว ได้เฮ็ดแล้วก็อยากเอาตัวที่มักแน่นะ เออ แม่นแล้ว แม่นแล้ว เป็นจั่งใด คอยเฮ็ดเทื่อเล็กเทื่อน้อยไปแล้ว เป็นเหล็กอยู่ในเฮือนก็ซื้อไว้ก็จนสิเข้าขี้เมี่ยงแล้ว เหล็กเส้นมันนะ เออ 2 ปี ก็สิบ่สิ้นเปลืองปานใดดอก อีกอย่างก็มันใช้ดินบล็อกเด้ มันไวอยู่ คันใช้ดินจี่ก็สิหนัก หนัก หนักกว่านี้ โอ้ ดินจี่ก็บ่แม่นก้อน 2-3,000 แล้วบ่ ดินจี่ก็ แต่ว่ามันก้อนน้อยเนาะ แฮงก้อนน้อยอีก ถามว่าแน่นนะ ตัวนั้นแหละแน่น มันได้ปูนหลายเด้ ก็ได้อยู่ นี่ก็ได้ เขาเจ้ากันใส่กันอึกกระทึก แล้วบล็อก โอ้ย ตัวนี้ก็ได้ ซ่ำสิอยู่แหละนะ จนขี้ไคลน้ำขึ้นเลย ขอโทษ จะเคิงซ่ำใดได้เห็นบ่ สีเขียวๆ เลยนะ โดนเดิมเลยได้ เออ ขึ้นหลังคา เออ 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 เลยโดนเติมแล้ว เว้าแล้วก็มีตัวใดก่อนละซื้อไว้ก่อนนะ จุบตัวใดก่อนละซื้อก่อน คุมื้อนี่เจ้าอยู่เฮือนแม่เฒ่าเนาะ แม่นๆ ยังอยู่นำแม่เฒ่า อยู่นำแม่เฒ่า ถึงจะออกมาแล้วไผสิเลี้ยงเพิ่นบัดนี้ ก็ซุมเฮาแล้วก็เที่ยวไปเที่ยวมา เพราะว่ากับเอื้อยก็เพิ่นใกล้สิเรียนจบ เพิ่นก็สิได้ลงมาอยู่หั่นละ อยู่เฮือนหั่นละ ที่หลักๆ เลยก็ป้าหั่นแหละ ในอนาคตอยู่นำ แม่น เอื้อยแล้วสิได้อยู่หั่น มันก็บ่ได้ไกลเนาะ ความหมายก็ได้ อยู่ใกล้ๆ กันนี่ อยู่ใกล้กัน อยู่ใกล้ๆ ย่างหน่อยเดียวนะก็ฮอด มีครอบมีครัวแล้วก็เลย เอ้า เนาะ อยากมีเฮือนมีซานของเจ้าของนั่นแหละ เข้าใจอยู่ ง่ายดีนะ อิสระแล้วพี่น้องเอ้ย ลูกก็นับมือใหญ่ นอนเบียดกันก็บ่ได้ เออ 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 เข้าโฮงเข้าเฮียนดี โอ้ เจ้า คือยูทูบก็คือเห็นนั่นแหละ เออ มื้อนี้ โอ้ เจ้าว่า คือน้องเพิ่นนั่นเฮ็ดยูทูบนำกันนี่แหละ พี่น้อง โดย เฮ็ดนำกัน เฮ็ดก่อนบ่าวลี่ซ้ำบ่จักบ่ แม่นแล้ว แม่น เนาะ แม่น ก่อนเจ้า เฮ็ดก่อนบ่าวลี่ รุ่นบ่าวเสียงกับบ่าวจันทร์อะนะ ไล่เลี่ยกับอ้ายเตียงผู้ใดน้องบ่าวตาเพิ่นพี่น้องเนาะ เพราะเขาบ่าวแซนก็เฮ็ดลื่น 2 ปี ก่อนเพิ่นผ่านการสร้างรายได้เดือนเดียวนึงนะ บ่าวจิตกับบ่าวแซนนะ แล้วก็ไปพ้อกันบ่อนเฮาเฮ็ดงานหั่น แล้วก็เลยถามเพิ่น ถามเพิ่น เพิ่นก็เลยชวนเฮ็ดนำกัน ก็เลยไปนำกัน ไอ้ตอนเจ้าเฮ็ดยูทูบเอามาอยู่นำพวกนี้แล้วบ่ ยัง ยัง ยังเป็นวัยรุ่นอยู่ตอนนั้น ยังเป็น แม่นบ่ วัยรุ่นอยู่ เออ ยังแบบเขาน้องบี้น้องนิวนี่แหละ อ๋อ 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 นี่แหละ อ๋อ เฮ็ดยูทูบได้ประมาณบ่ฮอดปีนะ แล้วก็มาขอเพิ่น เคยถามหยอกน้องเพิ่นคร่าวๆ ว่าแต่ก่อนน่ะเป็นหมู่กัน แม่น เนาะ เป็นหมู่กัน เป็นหมู่กัน โดย เป็นหมู่เฮียนนำกันนะ โดย เฮียนนำกัน เฮียนนำกันแล้วเพิ่นมาได้กัน มาอยู่นำกัน เบิ่งเด้อ ฮู้จักกันเป็นหมู่กันตั้งแต่ ม.1 แต่อยู่บ้านพีนพู้นละ เฮียนนำกันอยู่นี่เนาะ เพิ่นมาเฮียนอยู่พี้เด้ ออกจากบ้านมาเฮียนมัธยมต้นอยู่พี้ โดย คนบ้านโคกแล้วมาเฮียนอยู่พี้เด้แต่ก่อนเนาะ โดย ได้ไปเฮียนต่ออยู่ ม.2 แม่นเลย ม.7 จบมาจึงได้ จบมาเกือบครึ่งปีจึงได้มาโอ้มาลมกันเรื่องบ่าวสาวหั่นนะ เพราะว่าตอนเป็นหมู่คือเป็นหมู่อีหลีนี่แหละแบบ แต่กี้ขอโทษเว้าเอิ้นกันได้เด้ กูมึงนี่แหละ เออ เอิ้นมึงกู เอิ้นกูเอิ้นมึง แต่ปกติหั่นแหละเนาะ โดย เออ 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 เริ่มแบบเว้าเจ้าเว้าข่อยนี่ เท่าที่จำได้นี่ประมาณปี 2019 ปี 2019 ปี 2020 เฮียนจาก หลังจากเฮียนจบ ม.7 แยกย้ายกันไป แม่น แล้วเพิ่นก็ลงไปเฮ็ดเวียกอยู่ไทย เฮาก็เข้าโรงงานนำบ้านนำนี่หั้นนะ โดย โดย ตอน ตอนเป็นหมู่กันก็บ่ได้รู้สึกว่ามักฮักกัน บ่ บ่ สมอยอยู่นะ แบบบ่แม่นสเปคเลยนะตอนนั้นนะ บ่แม่นสเปค บ่แม่นสเปค บ่ บ่ เจ้าก็บ่แม่นสเปค บ่ เจ้าก็บ่แม่นสเปค บ่ อีกคือกันนี่ ต่างคนต่างแบบ แม่น คนละสไตล์คนละแบบตอนเป็นนักเรียนกัน โดย แบบคือ เว้าง่ายๆนะ แบบหมู่กันเนาะ ก็เว้ากูเว้ามึงก็แบบ โดย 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 คือเมีย คือผู้เป็นเมียนี่เพิ่นก็ออกแบบสไตล์แบบห้าวๆแน่ซี้นะ ก็เลยแบบ ก็บ่ค่อยมักกันดอก ช่วงเรียนก็เห็นกันคู่มื้อแบบยังเป็นหมู่เป็นคู่เนาะ แต่ช่วงที่หลังจากที่เรียนจบไปแล้วแบบห่างหายแล้วก็แบบจั่งใดอะ ความว่าลึ้งเคยแบบเป็นหมู่ก็สิจางไปนำ เพราะบ่ได้ไปมาหาสู่กันตอนเป็นนักเรียนเลยหั้นนะ ตอนใดรู้สึกว่าเริ่มมักกัน เอาก็คักเลย ไปไทยไง ตอนไปไทย เฮานี่แหละไปไทยนะ โดย แต่เพิ่นอยู่บ้านบัดนี้ โดย แต่แบบมัน วางเว มา วางเวนะ แบบเป็นหมู่กัน บ่ได้พ้อโดน คือคิดฮอดเลยนะ เฮาน่ะบ่ได้ฮู้หยังนำเพิ่น เพิ่นเป็นฝ่ายเข้าหาก่อนเด้ เป็นหมู่แบบ เพราะว่าเฮาไปไทยแหละซี้นะ แบบจักสิโทรหาไผ จักสิแชท จักสิเว้านำไผนะ ก็แบบหมู่ผู้หญิงก็แบบ เหลือเฮาผู้เดียว ติดต่อไผก็มีแต่ติดต่อหาได้ในก็สาวสุกหั้นตอนนั้น แล้วก็ผู้เป็นเมียนี้ แล้วก็ไผ แล้วก็เขาหมู่นำบ้านแหละ เขาสาวบอกสาววัด จักสิคุยกับไผนะ หมู่คู่ โดย คนไปกับบ่าวจิต โดย โดย เลยบ่ได้เห็นกันโดน คือคิดฮอดแท้เด้นะ น้ำเสียงเริ่มจะเปลี่ยนบัดนี้ น้ำเสียงเริ่มจะเปลี่ยน แต่ว่าจุดเปลี่ยนจุดพลิกอีหลีนี่ เท่าที่จำได้นี่เกิดอุบัติเหตุตอนนั้น เกิดอุบัติเหตุแล้วเฮาบวช เฮาบวชจั่งได้ยอมแบบว่าเว้าเจ้าเว้าข่อยแน่ซี้นะ ตอนนั้นบวชเด้ ต้องเอิ้นอันจัวต้าไปออกนะ ก็เลยต้องเว้าดีนำจัก ได้ยินคือว่าเจ้าอยู่วัดน่ะ ลาวลงไปบ่ แม่น ลง ไป ค่ำเพลค่ำหยังนี่แหละ ไปถวายบิณฑบาต เอาคันสิว่าก็ได้ พี่น้องเนาะ และเฮาสิเว้าแฮงก็บ่ได้เด้อบัดนี้เนาะ เฮายังบ่ได้ฮู้ ไปเว้ากันได้ ลองเบิ่งหั้น เล่าให้ฟังหน่อยหนึ่ง เฮาสอนให้เพิ่นใส่ศัพท์ทางอันพระพุทธศาสนาเนาะ โดย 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 ตัวเองว่าอันจัว เอิ้นเฮานำแม่ออก เพิ่นน่ะถามเฮาว่ากินข้าวแล้วบ่ แม่นว่าเอิ้นเฮานำแม่ออก ว่าแม่นสิไปเอิ้นชื่อเด้อว่า แบบมันบ่ลึกอะนะ เขาบอกว่าฉันเพล ฉันอัน ฉันจังหัน บ่แม่นสิว่ากินข้าวแลงกินข้าวเพลแบบนี้หั้นนะ คอยแบบคอยเว้าคอยจากันหั้นเด้ ก็เลยเริ่มจากนั้นแหละ อันนี้แบบว่าเคยเว้าแบบมันบ่ลึกอะนะ แบบเว้าฉันข้าวก็กินข้าวทีเดียวนะ ขนาดย่าพ่อในวัดนะ เว้าขออนุญาตนำเพิ่น เพิ่นจนแซวอะนะ เพิ่นอยู่ โอ้ สิได้อยู่บ่เนาะบาดนี้ เอาเห็นแม่ออกผู้นี้บัดลงไปค่ำเพลค่ำเช้าซี้นะ เพิ่นว่า โอ้ยเนาะ สิ ค่ำเพล สิอยู่ได้ฮอดทิศอยู่บ่จัว เพิ่นว่านะ เอาเพิ่นแซวนะ เพิ่นเห็นผู้นี้ไปค่ำดุเนาะ บ่ดุเทื่อเดียว พอบวชทีเดียว เฮาก็ไปโรงงาน เฮาพักแต่วันอาทิตย์เด้ เฮาก็ เพิ่นเห็นนะ ผู้สาวไป เพิ่นแซวบาดนี้ บัดแถมตัวอีกได้เอ้ย ว่า เอ้า มื้อคืนนี้เจ้าได้ยินบ่ เพิ่นน่ะ เสียงผี เสียงหยังย่าง เพิ่นลองใจนะ ปีนั้นน่ะมีย่าพ่อเพิ่นเสีย เพิ่นก็เลยย้านบัดนี้ ย้านแหละ โอ้ย กับวัดนำบ้านวางเวนี่ คิดว่าจั่งใดนะ ก็บ่คิดว่าสิได้กันนะ ประมาณนี้ สมอยอยู่ รวมๆ ในหัวตอนนั้นนะ รู้จักมากับเพิ่นปัจจุบันก็ 16 ปีนี้ ตอนใดที่พีคอีหลีที่แบบว่า จักสิว่าตอนใดนะ เจ้าบอกฮักลาวก่อนบ่ ก็อ้าย เพิ่นอยากลม แม่น เพิ่นอยากลมแล้วเฮาว่าขอเวลาจัก 3 เดือนแบบคุยกันแบบแฟนก่อน เพราะเฮาก็ยังบ่ชินเนาะ เคย เคยเอิ้นกูมึง แม่น ว่าไงก็เพิ่นตามจีบประมาณ 3 เดือนที่เฮาให้เวลาเพิ่นว่า พิสูจน์ตัวเองว่าเฮาน่ะสิฮับเพิ่นว่าเป็นแฟนได้บ่หั้นนะ แต่จริงๆต้องแฮงนะ จึงได้มาลมกับแบบบ่าวสาวนี่ก็ใช้เวลาเติบหนึ่งอยู่ คบจริงจังก็ประมาณ 2 ปีบ่ 2 ปี 2 ปีแหละ จึงได้มาขอมาแต่งปีที่ 3 ขอมาขอกับปี 2020 2022 2022 บ่ ประมาณนี้ ขอต้นปี เอ้ย ปลายปี 2022 และต้นปี 2023 และแต่ง โดย โดย ความปี ส่วนหลายบอลลี่ก็ยังบ่มีโอกาสถามทางน้องเพิ่นสองคนนะพี่น้องนะ มีโอกาสแล้วก็ได้ถามกันหน่อยหนึ่ง เนาะ คบกันมา 16 ปี แม่น รวมๆ ที่รู้จักเวลา ที่ แม่น เฮียนอิหยังมานำกัน โดย แต่น้องเพิ่นอยู่คนละบ้านเด้พี่น้อง คนละบ้าน ผู้นี้อยู่บ้านหนึ่ง โดย ผู้นี้อยู่บ้านหนึ่ง บ้านไกลกัน เออ อยู่บ้านหนึ่ง แต่ว่ามาประสบมาเฮียนนำกันเด้ เออ มาเฮียนนำกันกับ ไป ในเวลาที่มาอยู่นำกัน 3 ปีนี้ที่ ห่าง 3 ปี อยู่ เป็นครัวนำกัน หากมาอยู่นี่เนาะ โดย 3 ปีหนึ่ง มันมาก็ยังบ่ได้เรื่องไปซ่ำใด ไอ้ตื่นเช้ามาก็ไป มีแต่ไปเนาะ มากับอยู่มาดีนะ ยังบ่ได้มีหมู่ชายแบบ ซุมแซวเชิงจับ อยู่บ้านบ่ค่อยมีวัยรุ่นอยู่ เพราะเพิ่นก็ไปหาเฮ็ดเวียกเฮ็ดงานทางอื่น เฮาเองคือกัน เฮาก็บ่จักไผปานใด แล้วก็ได้ลูกผู้หนึ่งแล้ว น้องเพิ่นก็ได้ จักปีเลย 2 ปี 2 ปีกับ 3 เดือน 2 ปี 3 เดือน ไล่หลังกันกับน้องยูริ ผู้หญิงเลยเนาะ ผู้หญิง ผู้หญิงคือกัน นี่ก็อยู่นำแม่เฒ่าแหละ โดย โดย บ่ค่อยอยู่นำซุมเฮา แต่บ่ค่อยเห็นลาวไปนำปานใดนะ ก็ดีแล้ว ส่วนใหญ่ก็เห็นเพิ่นไปสองคน บ่ค่อยติดปานใด กับย้านคนนะ ไปแต่ช่วงไปวัด โดย ไปทำบุญแล้วเอาไปนำอยู่ ส่วนไปหลิ้นทางอื่นบ่ค่อยเอาไปนำปานใด เอา ก็ถือว่าเป็นอีกครอบครัวหนึ่งที่กำลังสร้างเนื้อสร้างตัว ว่าซั่นซะ พี่น้องกำลังบุกบืน น้องๆ เพิ่นก็ได้ ทั้งเลี้ยงลูกแน่ ทั้ง แม่ หลายอย่าง ก็บ่ได้เป็นหนี้เป็นสินติ เป็น เป็น รถ เป็นที่ขี่หลายบ่ อันนี้ก็เป็นหนี้อยู่ เงินบาทน่ะ 30,000 แล้วก็หนี้เอื้อยนะ เอาอัน ยืมเงินเอื้อยไป แม่น ซื้อรถ เอาเงินเอื้อยไปซื้อก่อนเด้ เงินบ่พอ รถ โอ้ รถกระบะเฮา เออ บ่ รถกระบะ ขี่ใช้คู่มื้อนี่แหละ โอเค โอ้ ยังเป็น โอ้ ยังเซ็น ยังเป็นหนี้เพิ่นอยู่บ่ แม่น เพราะว่าใช้มาแน่ ที่จริงก็เป็นหนี้ประมาณ 200,000 แต่ใช้ ค่อยใช้มาเรื่อยๆ ในระยะที่ 2 ปีที่เอารถมาหั้นนะ เออ เลยเหลือเงินบาท 30,000 เงินกีบเท่าพออีก 30 ล้าน 30 ล้าน มันยากนำเงินบาทนี่แหละ เฮาเอากีบไปซื้อบาท บาดนี้ตอนยืมเพิ่นบัดยืมบาท ยืมเด็ดขาด ยังเป็นหนี้อันรถน่ะ 30,000 บ่ 30,000 แล้วเป็นหนี้พ่อเฒ่า บ่ หนี้ของพ่อ พ่อบ่าวต้าเองกับเอื้อยบ่าวต้าเอง เพราะว่าเอาเงินพ่อทั้งแม่นั่นเด้ รวมๆ แล้วเป็นหนี้เท่าใด เอา ตอนนี้เอา กีบนี่ก็มัน 30 ล้าน เป็นเงินบาทเท่าใดแล้ว 45,000 45,000 บ่ 40,000 40,000 บวกกับหนึ่ง 50,000 60,000 70,000 75,000 70,000 ปลาย 75,000 แต่ชำวิทย์ตัวนั้นก็ โอ้ย คือสิไคแน่อยู่ดอกบัดนี้ เงินยูทูบ ยูทูบมาก็ เออ ยังว่าพอได้ นี่แหละ จุนเจือในครอบครัว แล้วก็พอได้บิแบ่งเฮ็ดเฮือนเฮ็ดหยังนี่แน่ อันนี้เดือน แต่ละเดือนก็ต้องได้ใช้เพิ่นเดือน 5,000 5,000 นี่นะ บางเดือน อ๋อ บ่ได้ บัดบ่ได้ใช้ซ้ำ เฮาค่อยๆ บิ แม่น ใช้ไปให้มันน้อยไป น้อยไป แม่น แม่น แต่ก็บ่ได้มีดอกเบี้ยดอกหยังติ คนเฮาเองเนาะ บ่ บ่ ถ้ามีดอกเบี้ยนะ รถ หยุดแล้วบาดนี้ เออ มันก็ดีกว่าเป็นหนี้ธนาคาร แม่น คือว่า พี่น้องเอ้ย ว่าตอนซื้อรถเลยนะ มีเงิน 300,000 นึงนี่นะ บัดรถมันบัด 500,000 ปลาย ด้วยความที่ว่าเฮาอยากได้นี่แหละ เข้าใจ อยากได้ เข้าใจ เพื่อความสะดวกสบายนี่แหละพี่น้องเนาะ แล้วก็ ก็หลายคนแม่นหลายคน ลมกันกับเมีย อ่ะ ว่าค่อยผ่อนป้าไป ตอนนั้นก็ยังถือผ้าท้องใหญ่อยู่ได้ เอารถมานะ ยังว่าคิดว่า เอ้า ลูกออกมาอีก หารถอีก โอ้ เอาเฮือนนี้บ่ได้คิดเลยตอนนั้นนะ เพราะยังบ่มีในหัวเลยนะ เรื่องเฮือนนี่ เลย บิดหนี้รถก่อน ดีมีผู้ใหญ่เพิ่นซื้อเสาให้ แม่น ก็เลยเริ่มก่อมาเทื่อละเล็กละน้อย เข้าใจอยู่ช่วงมันอยากได้ บ่าวลีก็ นอนก็บ่หลับ ก็เป็นแม่น ก็เป็นหนี้คือกันช่วงซื้อรถก็ ก็ยืมคือกัน ถามว่าก็พอมีบ่ ก็พอมีอยู่ แต่ว่าเฮาบ่อยากเคาะขอดหั้นนะ แม่น บ่อยากให้มันอันนี้หลาย แต่ก็ยืมใช้คือกันนั่นแหละ ซึ่งหลายคนน่ะ เป็นหลายคนที่ เป็นความอยากได้ เออ ใจฮ้อนแน่ แล้วก็มีเงินส่ำใดส่ำหนึ่งแล้วก็ยืมนะ แต่ว่าบัดมื้อพ้อบัดจักยามใดวะ ก็เลยเฮาแนมบ่เห็น เออ จักยามใดสิได้ขี่เนาะ แม่น ยามใดสิได้ขี่ เลยลมกันโดนเติบได้เพื่อสิตัดสินใจเอารถนี่ก็ได้ เว้ากับเมีย แต่ว่าเฮาเลี้ยงมันบ่กุ้มบ่หุมนี่ก็ขายคืนเลยเหรอ เออ ขายก็คืนเพิ่น เออ โอ้ ใครโทรว่า เออ พี่น้องนั่นแหละ เพิ่นก็บ่ได้แบบว่า เออ บ่ได้ฟ้าวเนาะ ต้องใช้กูเด้อ เดือนนั้นเดือนนี้สินะ ใครแน่ ว่า อ้าว ขอให้อยู่ดีมีแฮง กับน้องเพิ่นก็มีกระบะแคป คือเห็นนั่นแหละ ถ้าได้เบิ่งคลิป กระจกก็แตก ตอนนี้มันเปลี่ยนแล้วบ่ ปลี่ยนมื้อเงินเดือนออกเด้อ้าย สองมื้อนี่ล่ะ เบิดเท่าใดฮะ 7,500 เออ หั่นเด้ เฉียดๆ หมื่นอยู่เด้หั่นเนาะ แม่น เพราะว่าถ้ามือสองมือหยังก็มีอยู่ ตัว 3,000 4,000 น่ะ มัน เฮาย่านมันบ่ทนนี่นะ ก็เลย เอา ถ้าได้เปลี่ยนแล้วก็เอาตัวมันนี่แหละ เพราะว่าเฮาใช้งานมันเนาะ แม่นแล้ว เอาดีๆ แน่แหละ คือว่า คาดสิเสียเงินน่ะก็ได้ ขี่ไปอยู่ดีก็ปิ้นมาใส่ เออ เอา ก็นี่แหละพี่น้อง หลายๆ คนก็ยังอาจจะยังบ่เห็นใน จักสิเว้าแนวใด เบื้องหลังของ YouTube เฮาเนาะ อีกมุมหนึ่ง อีกคนหนึ่ง อีกครอบครัวหนึ่งซะ พี่น้องเพิ่นก็เป็น YouTube เด้ เนาะ บางคนก็อาจจะเอาว่า YouTube ร่ำรวยนั่นโน่นนี่หั้นนะ ก็อันนี้ก็เป็น นี่ก็เรื่องจริงเด้พี่น้องเอ้ย ที่น้องเพิ่นกำลังสร้างตนสร้างโต เป็นหนี้เป็นสินพร้อม เนาะ เฮือนก็เฮ็ดมา 2 ปีแล้ว หลายคนว่า YouTube ร่ำรวย นั่นโน่นนี่ มันก็ ถ้าว่ามันอันนั้นอีหลีก็คือสิแล้วแล้วเฮือนเนาะ โอ้ยเนาะ คือว่า ได้บางเดือนก็บ่ฮอดหมื่นได้ ก็บ่ได้ประมาท YouTube ผู้ได้ก็ได้ แม่นๆ ผู้ได้หลายก็ได้ ก็ตามวิวเฮาหั่นแหละ ก็บ่ได้ประมาทเพิ่น แต่ว่าบางคนเว้าโดยรวมว่า YouTube รวยคู่คน อีหยังซี้นะ ขี่รถกระบะคู่คน แต่น้องเพิ่นขี่กระบะคือกัน แต่ว่าขี่กระบะนำ เป็นหนี้ไปนำ ซี้นะ แล้วก็มันก็ โอ้ย หลายอย่างนะ หลายอย่าง หลายอย่าง ผู้ได้ก็ได้ บ่ติ YouTube นะ คือยูทูบเบอร์ฝั่งไทยเพิ่นก็ ผู้ร่ำรวยย้อนอินฟูนี่ก็หลายเด้ เนาะ หลาย ร่ำรวย เป็นแฟนเพจ เป็น YouTube นี่ก็แล้วแต่ของไผของมัน คือว่าหั่นเด้ เนาะ แต่น้องเพิ่นนี่ก็เฮ็ดมากันหลายปีกัน เฉียดๆ กับไอ้เตียงน่ะ ไล่เลี่ยกันเลย สูสีกัน แม่น ไล่เลี่ยกัน แต่ก่อนก็พุ้นละ ไปลุยนำกันแหละกับอ้ายเพิ่น โดย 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 อ้ายเพิ่นจ่มอยู่แต่กี้ แต่กี้ยังขี่รถโคราชห้างๆ อะไรแต่กี้ ควันทุยทุย บ่าวแซนกับโซนิกบ่ รุ่นแรกๆ ก็ดี แต่เดี๋ยวนี้ก็พอคล้ายๆ ขึ้นมาแหน่น้อยนึง โดย ก็ YouTube มันก็ได้เงินแหละ ถ้าว่าคนเบิ่งหลาย โดย ยอดวิวหลาย โดย แต่ว่านี่แหละ คือน้องเพิ่นว่านี่แหละ พอเก็บกำเงินได้แหน่ โดย โฮมมาได้เงิน 300,000 แต่อยากได้รถ 300,000 แม่น อยากได้รถคันหนึ่ง เพราะเทเลอร์ได้ตอนนั้น รถราคา รถผัดราคา 500,000 500,000 ต้องได้ยืมพี่น้องใช้อีกซี้นะ โดย เป็นหนี้ เพื่อสิแล้วเฮาจึงมาแล่นเวียกแล่นงานซี้แหละ โดย ยามฟ้ายามฝนมันผัดขี่รถจักรก็คือฮู้หั้นแหละพี่น้องเอ้ย ลำบาก แน่ แม่นลำบากสมควร แก่เครื่องแก่ของมันก็แก่บ่ได้ โดย นะ เอา ประมาณนั้นแหละเด้อ อยู่ดีมีแฮงกะ โดย โดย จังใดกะให้แล้วไวๆ เฮือนซานก็ได้ ขอบมุกขอบใจอ้ายหลายๆ อ๋อ คิดว่าเจ้าสิเว้าหลิ้นซื่อใด มา อ้ายเพิ่นสิมาบ่ มา ท้าคือทางนี้ว่า มา อ๋อ เออ ขนาดมาพอดีเพิ่นออกไว้เก็บ อ้ายเพิ่น บ่มีปัญหา ย่านอ้ายยากเวียกทางทีมงานเพิ่นก็เลยว่า โอเค ไว้มื้อหน้า โดย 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 เฮ็ดไปก่อน ก็อยากมายาม เพราะว่าฮู้จักกันแต่ดนแล้วก็มันก็ยังบ่ทันเห็น บ่าวลีก็บ่ทันเห็นนี่ ช่วงงานแต่งก็บ่ได้มาเลยเนาะ มาอยู่ติ มาบ่งานแต่ง มานะ มาบ่ มา มา เออ มา รู้สึกว่ามาแหละ เจ้าขึ้นมาแต่ไทยหรือบ่ เฮาก็จำบ่ได้นะ มา มา เออ มาแล้วบ่เห็น บ่เห็นเจ้าบ่ เจ้าเฮไป เออ ย่าน พุ้นเหรอบ่ เนาะ ย่านนั้น มาบ่ทัน เออ แต่ว่ารู้สึกว่ามายื่นบัตรเชิญแหละก็ออกไป เออ เออ มา เรื่องมาน่ะ มาอยู่ เออ แต่รู้สึกว่าย่านเจ้าเฮไป แม่นๆ อัน ย่านแห่ไพ่เมือพุ้นบ่ บ่ได้แห่ไพ่นะ เฮาอยู่ฮับบัตรนี่จนค่ำเลย บ่อยากจื่อ แต่ว่ามาเรื่องมานะ เออ ย่านคือบ่าวพรน่ะ บ่าวพรแล้วก็มายื่นบัตรเชิญแล้วก็ไป แล้วก็ได้ เฮ็ดยากเวียก เรายังบ่เห็นเฮาเลย ย่านเฮายังบ่ทันมาแต่บ้าน สิไปจัก บ่ บัตรนะฮับ 11 โมง 11 โมงบ่ เออ คือกับจื่อนี่เขาไอ้เตี้ยเขาไอ้นาก็มา หมด มาอยู่ เขาไอ้ทีมงาน ก็รู้สึกว่าฟ้าวไปใส่อีหยังจักอย่างแน่แหละมื้อนั้น แต่อ้ายนี่เฮาบ่เห็นนำคลิปก็บ่เห็นอ้ายนะ แต่ย่านเอามาป้อน แต่มา แต่รู้สึกว่า อ้ายออกไปก่อน แต่ป้อนมาป้อนบัตรนะ ป้อนอยู่ สิให้เมียลงไป บัตรเชิญนะเห็น บัตรเชิญเห็น เห็น บัตรเชิญ เออ น้องเพิ่นก็หาก็แต่งงานนี่เด้ เออ เห็นไหม เออ แต่งวัน 3 ปี เฮา ตอนงานแต่งอ้ายเฮาก็ยังไป อ้ายนี่แต่งก่อนประมาณ สิบ่หลายเดือนดอก แล้วก็จึงมางานแต่งเฮา บ่จื่อ บ่จื่อไปเลย โดน โดน มันโดนเนาะ เออ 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 นั่นแล้วอยู่ดีมีแฮงเด้อ ไปปะก่อน โดย โดย จะได้กะ ขอบใจหลายที่มาเยี่ยมยามน้องนงเนาะ โดย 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 ให้ แล้วไวๆ เฮือนก็ได้เนาะ สาธุเนาะ สมพรปาก เออ ไปแล้ว นี่ก็ไปเวียกต่อ โดย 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 สบายดีเด้อ โดย เด้อ บ๊ายบายพี่น้องเนาะ